ภะวะตุ เต ชะยะมังคะลานิ กัตตวานะ กัฏฐมุทะรัง อิวะ กัพพินิยา จิญจายะ ทุสสะวะจะนัง สะนะกานะมะ มูเล สักกะยานัง นันทิวัฑฒะโน เงินนั่นปอนบาทกองบุญได้ซะลูก เงินปอนบาทกองบุญน่ะ ทันได้ปอนบ่ บาท มายัง มายัง ยังจะรอบ่ คันคนนี่คันเว้าบ่แปลนมันบ่ได้เด้ ใส่ ต้องเว้าแปลน ใส่บาตร โลดนี่ มันอย่าอำเลย เออ บ่ได้ฮ้ายเด้อ ใส่บาตร ยอดเดือนออกได้ 665,000 ตัวนี้เจ้า เกือบชนคน ห้องเงินเพิ่นผู้พาเต้นเท่าใด เงินต่อยอดก็มอบให้ครูบาอาจารย์เพื่อเพิ่นสิชื่อหยังก็ชื่อแล้ว สบายดี สบายดีเนาะพ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะเพียงเนาะ เบิดสู่หม่องสู่บ่อน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ กราบสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของบ่าวเวียงชัยใจเกินร้อยเพียงเนาะ อีกคือเก่าคือเดิมพี่น้องเอ้ย ลองเข้า อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ที่นี่พี่น้องเอ้ย เพราะว่า อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง อายุวัฑฒะนัง ติ ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ธัมมัง อายุวัฑฒะนัง ติ ชีวิตัง สะระณัง คัจฉามิ สังฆัง อายุวัฑฒะนัง ติ ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง อายุวัฑฒะนัง ติ ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ธัมมัง อายุวัฑฒะนัง ติ ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง อายุวัฑฒะนัง ติ ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง ติ ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง อายุวัฑฒะนัง ติ ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง ติ ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู ตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ บาหุสะหัสสะมะภินิมมิตะสาวุธันตัง ธะริเมขะลัง อุทิตะโก นะมาลัง ทานาทิธัมมาวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ มาลาติเรกะมะภิยุจฉิตะสัพพะรัตติง โฆรัมปะนา ทัง ขันติสุทันตะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ นาลาคิริงคะสะวะรัง อะติมัตตะภูตัง ทาวาคิจักขะมะสะนิ วะ ใช่อยู่บ่หัวหน้า อยู่บ้านกันเลย ใช่ ใช่ วิธินา จิตวา มุนินโท เตชะสา ภะวะตุ เต ชะยะมังคะลานิ อุกขักขะมะติหัตถะสุทารุณันตัง ทาวันติโยชะนะปะทังคุลิมาละวันตัง อิทธิปิสังขะตะมะโน สิตะวามุนินโท เตชะสา ภะวะตุ เตชะยะมังคะลานิ กัตตวานะกัฏฐะมุทะรัง อิวะกัปปินิยา จิญจายะทุสสะวะจะนัง สะนะกานะมัชเช ชันเทนะโสมะ สิตะวามุนินโท ตันเตชะสา ภะวะตุ เตชะยะมังคะลานิ สัจจังวิหายะมะติสัจจะกะวาทะเกตุง วาทาปิโลปิตะมะนัง อันทะภูตัง ปัญญาปะทีปะจาริโต จิตะวามุนินโท ตันเตชะสา ภะวะตุ เตชะยะมังคะลานิ นันโทปะนันทะปุตตะกัง วิปุตัง มะหิสิง ภูระเกนะธรรมะ อันนี้บัตรสวรรค์ วิสุปะเทสะวิธินา สิตะวามุนินโท ตันเตชะสา ภะวะตุ เตชะยะมังคะลานิ ทุกขะหาติติภุชะเกนะ สุทัฏฐะหัตถัง วิสุทธิสุติมิตติปะกาวิภานัง ญาณาคะเทนะวิธินา สิตะวามุนินโท ตันเตชะสา ภะวะตุ เตชะยะมังคะลานิ เอตาปิ พุทธัสสะ ยะมังคะละอัฏฐะกาถา จะโน ทินะทิเน กะละเต มะตันที หิตวานะเนกะวิวิธานิ จุปัททวานิ โมขัง สุขัง อะธิคะเมยยะ นะโน สัพพัญญู กาลุณิโก นาโถ หิตายะ สัพพะปาณินัง ปุเรตวา ปาระมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวัจเจนะ ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เงินนั่นปอนบาทกองบุญได้ซะลูก เงินปอนบาทกองบุญน่ะ ทันได้ปอนบ่ อ๋อ เตติเต ปะทะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อาคัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง อิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิเต ขิณา ปะทักขิณานิ กัตวานะ ละภันตันเท ปะทักขิเณ ให้พ่อแม่พี่น้องเบิ่งเนาะ มันบ่ได้นั่งใกล้เนาะ ลมในบ้านเนาะ ลมในบ้านคือบ้าน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ อิมัสสะ นิพพานัง อิมานิ สัพพะกานิ สัตตัมพะลานิ นังตันโหรนานิ สาธุ สาธุ อิมัสสะ นิพพานัง อิมานิ ภิกขานิ ทุติยัง ชนานิ อุปตานิ สัตตัมพะลานิ นังตันโหรนานิ สาธุ สาธุ อิมัสสะ นิพพานัง อิมานิ ภิกขานิ ทุติยัง ชนานิ อุปตานิ สัตตัมพะลานิ นังตันโหรนานิ สัพพิภิกขานิ มหาภิกขุสังฆัสสะ ญาเทมะ สาธุ สาธุ อิมัสสะ มิงคันทัสสะ มหาภิกขุสังฆัสสะ ญาเทมะ ยังแต่กระบัง ได้ใส่ถุงกินหมดแล้ว หลายวะ มื้อนี้ก็ถือว่าใส่บาตรหยาดน้ำเป็นมื้อสุดท้าย ก็ถือว่ามีการต่อยอด ใส่บาตรหยาดน้ำ ยังบ่ทันได้หยาดน้ำ หาก็ใส่บาตร แผ่เด้อ แม่ออกเด้อ แม่ออกพอดีเนาะ แผ่ปัจจัย เพื่อสมทบ สิเฮ็ดบุญใหญ่ แล้วก็สิซื้อสีมาเติม สียังบ่ทันพอ แต่ว่าได้บางเล็กน้อย ผู้ใดมีห้ามี 10 มีกีบมีบาท แผ่เด้อ นี่ก็ป้าทองไม้มีปัจจัย 10,000 กีบ สาธุ ให้บุญค้ำนำสู่เด้อ ให้มีอายุมั่นขวัญยืน นี่เจรวัตรปนัย 20,000 กีบ ป้าสวน 10,000 กีบ แม่เฒ่าแพง 5,000 กีบ สาธุ มีอายุมั่นขวัญยืน ป้าเปศ 10,000 กีบ สาธุ ป้าใน 10,000 กีบ สาธุ นี่ทางหัวหน้าเฒ่าแก่เพิ่น 20,000 กีบ อันนี้ทางเอฟซีเพิ่นเนาะ มี 100,000 กีบ สาธุ อยู่ดีมีแฮง ป้ายุ่ง 10,000 กีบ สาธุ ป้าลา 5,000 กีบ สาธุ ลุงม่วนกับพ่อสงกา หกสีใหญ่ เพิ่นคนละ 20,000 กีบ สาธุ ป้าไล 5,000 กีบ สาธุ อันนี้ท่านแก้ว อันนี้เนาะ 200,000 กีบ สาธุ ป้าศักดิ์ 5,000 กีบ ป้าสีทอง 5,000 กีบ ศิลวัฒน์หมอก 20,000 กีบ ป้าทองห้า ป้ามีห้า สาธุ ป้าพร 10,000 กีบ สาธุ ป้าเผือ ป้าปอน ป้าติ๋ง 10,000 กีบ ป้าปอน 5,000 ป้าแม่แหวน 5,000 ป้าอันแม่ แม่เผือ 5,000 แม่ปอง 5,000 แม่ผู้ 5,000 ป้ามวล 10 ป้าสม 10 ป้าดง 10 สาธุ ป้าแม่เฒ่าที่นี่ 10 พัน เอ้ย สาธุ แม่เฒ่ากงนี่ก็ 5,000 สาธุ นี่เป็นเงินสมทบ ป้านุ้ย ห้า เป็นบุญใหญ่เพิ่นว่าเนาะ กีฬา 10,000 กีบ ป้าวาด 5,000 สาธุ ป้าเหรียญ 10,000 สาธุ นางหมาย 20,000 สาธุ นางวี 20,000 สาธุ ป้าสิม 10,000 ป้านวล 10,000 รวมกันทำบุญพี่น้อง ป้านั้น 5,000 สาธุ นายเป่า 10,000 สาธุ เฒ่าถ้วย 10,000 ลุงขัน 5,000 สาธุ ป้ากัน 5,000 สาธุ 50,000 แม่น 5,000 ได้ 50 เอาห้าแล้วเด้ เอาไว้ได้แล้วล่ะบ่ สมชาย อ้ายสมปอง เออ กลับมาเด้อ คันว่าเบิดแล้วก็สิเข้า ไป เข้าไป อันนี้ศิลวัตรใหญ่เพิ่นนี่ 10,000 กีบ ศิลวัตรใหญ่ผสมได้ เออ เอาไปโลด บ่ได้หน้าบ่ได้ตาแล้ว อันนี้ทางพ่อเฒ่านั้นนี่ก็ 10,000 กีบ สาธุ เบิดแล้วบ่ เออ เบิดแล้วเนาะ เบิดแล้วก็ถือว่าอยู่ดีมีแฮง ความเจ็บบ่ได้ ความไข้บ่ให้มี มีอายุมั่นขวัญยืน มั่นยืนเด้อ ข้าวก็ได้ ยังบ่ทันได้แล้วเวียก ข้าวก่อนเด้อ มันพวกศิลวัตรนี่มันบ่แม่นศิลวัตรที่หักบาท ต้องมีหลายคนแน่หักบาท หลายคนวัดเข้าไปกับกองทุน เขาตั้งไว้ศิลวัตรนี่เจ็ดคนนี่เพื่อหยัง เพื่อว่าไปให้กับกองทุนของทานจัดแจงไปหักบาท บ่แม่นไปให้พระเจ้าไปหักบาท เออ เพิ่นบ่ได้แจ้งนั่นนะ แต่ว่ามันหน้าที่ไผมัน หน้าที่ศิลวัตรต้องเฮ็ดกับกองบุญ หน้าที่เฒ่าแก่ต้องหักบาท เออ มีหยังก็ต้องเบิ่งกัน อันนี้ต่อยอดก็แม่นผู้เดียวเฮ็ดหยังก็ผู้เดียว แล้วมันเฮ็ดจังได๋มันเป็น เออ คุกหันควานี่ ท่านสิไปแต่งไปเฮ็ดหยัง แต่งศิลวัตรแต่งไปหลายเฮ็ดหยัง ผู้เดียวเอาขายแล้วก็พอ นี่พอ เว้าแจ้งๆ เนี่ย อย่าหาหลายมันหลายคน หาใส่บาตร เอา ไป ใส่หม้อออมเด้อแม่ออก แผ่หม้อออม แผ่บาตร มายัง มายัง ยังจะรอบ่ คันคนนี่คันเว้าบ่เป็นมันบ่ได้เด้ ใส่ ต้องเว้าเป็น ใส่บาตร โลดนี่ มันอย่าอำเลย เออ บ่ได้ฮ้ายเด้อ ใส่บาตรตัวนั้นน่ะ เออ เป็นอันนั้นเด้อแม่ออกเด้อ เจ้าภาพพาใส่ ใส่บาตรได้ซะ หม้อ ใส่บาตรต่างหากบ่ เออ แม่นแหละนี่มันนั่นแหละไปพันบาท มีแต่พันหนึ่งแหละ ใช่ ชาวบ้านบ้านเมืองไปยินดีก็ใช่ บัดนี้ชาวบ้าน บัดนี้เนาะ มีเท่าไหร่ ผู้ห้าผู้สิบบ่ หรือว่าผู้กีบผู้บาทก็สุดแล้ว เออ สุดแล้วแต่สิใส่ บัดนี้ฮะ เพราะว่าใส่เพิ่ม ทางลูกทางเต้าเด้ ทางลูกทางผัวเด้ เออ ทางลูกทางผัว ก็มาใส่ พวกเอฟซีเพิ่นก็ใส่แล้วฮะ เออ แล้วก็มีหยังก็เฮาก็ประกอบส่วนเขา แต่ในชาวบ้าน เออ ที่ได้มาร่วมสร้างน้ำทำบุญ เอาลูกเอาเงินเลยค่ะ ไปใส่หม้อออมไป เอาเข้ากันนะ พี่ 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 ดู ผู้ได้รับกองบุญนะ กองบุญ ซองนะ ใส่เลยแล้วนะ เดี๋ยวอะ นี่ บัตรสวรรค์เลยจ้ะ บ่ บัตรสวรรค์ เอามาพี่ ตัวนี้นะ ตัวอันผู้รับกองบุญนะ บัตรสวรรค์เลย 665,000 เดี๋ยวต่อยอดเด้อ มันออกไป 665,000 ตัวนี้เจ้า เกือบชนคน ห้องอันเพิ่นผู้พาเต้นพาแล่นนำ บาทสวรรค์ได้ 85,000 ที่ว่ากันเทิงบาทสวรรค์เทิงเงินต่อยอด ก็มอบให้ครูบาอาจารย์เพื่อเพิ่น สิซื้อหยังก็สุดแล้วแต่เพิ่น 665,000 ลาหดไป นอนไป เรียนก็เลิกเขาแล้วเว้ย เรียนก็ดี ไปกันเนาะ วะ ยังเหลืออีกอยู่ นั่งก้อนหม้อก้อนบาตรอยู่พี่น้อง เพราะว่าใส่ทางนี้ ใส่บาตรอยู่ทางเบื้องนี้ก็ต่างหากเนาะพี่น้อง เอามาก้อนหม้อ นำกองบุญ ก้อนบาตรต่างหากเนาะพี่น้องเนาะ มาแล้ว คนเขากันรถดาเต็นยาว พี่น้อง คลิปนี้ก็สิเอาส่ำนี้ก่อน เดี๋ยวติดตาม EP ต่อไปเนาะพี่น้อง มันก็โดนเติบแล้วพี่น้อง เดี๋ยวเวียงสิไปอันนั่งมุมใหม่ มันย้อนแสงเนาะพี่น้องเนาะ นี่ก็ลาไปก่อนพี่น้อง ขอกล่าวคำว่าสบายดี สบายดีเบิดสุขุทุกคนเนาะ